돌리와 친구들. 무슨 소리죠? 아니, 마트에서 스쿠터를 타다니. 저러면 안 되는데. 돌리와 타미는 경주를 하기로 했어요. 보아하니 우리 친구들이 꼬리가 있네요. 조니가 뒤를 따라갔어요. 아니, 이런. 그래서 참 자랑스럽기도 하겠다. 자니가 말했어요. 한 수 배우겠지? 계획이 필요해요. 봐, 열쇠야. 돌리가 말했어요. 소용없네요. 판다, 우리를 도와줄 거예요. 판다, 열쇠를 찾을 수 있게 도와줘. 저기를 봐. 판다가 말했어요. 됐어, 잊어버려. 예이! 돌리와 타미가 해방되었어요. 얼른 달아나. 아이고. 잡았다. 조니가 말했어요. 아니, 이런. 어쩌지? 조그매진 걸 보세요. 너무 웃기다. 알겠어. 이제는 하나도 재미없다고.
돌리와 친구들은 보물 찾기를 하러 나섰어요. 보물이 바로 여기 있나 봐요. 아니, 이런 해골들이 지키고 있어요. 이건 돼지 마녀의 요술이에요. 계획이 필요해. 토미가 말했어요. 개구리는 해골들의 주위를 돌렸어요. 먹혀들었네요. 이런 유령 동굴? 새로운 계획이 필요해. 판다가 말했지요. 돼지 마녀의 묘약. 좋았어. 돌리가 먼저 마셨어요. 와우, 날 수 있게 되었어요. 자, 이제 타미 차례. 타미는 아주 잽싸게 빨라졌어요. 판다는 뭘 갖게 될까? 판다는 힘이 아주 세졌네요. 밖을 지키는 해골들. 우리는 더 이상 무섭지 않아. 타미가 말했어요. 동굴 유령. 우리는 무찌를 수 있어. 돌리가 말했지요. 아니, 해골들을 어떻게 무찔렀어? 돼지 마녀가 깜짝 놀라 물었어요. 기다려봐. 난 항상 만약을 대비한 수단이 있지. 판다가 잘 처리할 거예요. 박물관에 오신 걸 환영해요. 파라오 동상이 정말 오래되어 보이네요. 최고, 이런 얼굴이 없어져 버렸어요. 우리가 고쳐볼까나? 여기에 립스틱, 눈화장도 좀 해주고, 이분도 우리가 한번 변신을 시켜드려 볼까요?
비밀의 길 확인해봐. 너무 어둡고 무시무시한데? 성냥도 도움이 안 되네. 도대체 저건 누구지? 타미! 쉿! 그러려고 한 건 아닌데 타미가 말했어요. 이런, 타미가 미라를 깨워버렸네요. 자니, 이럴 때가 아니라고. 얼른 바깥으로 나가야 해. 자니가 정말 칠칠치 못하네요. 음악이 잠잠하게 해주나봐요. 미라는 이런 음악이 싫은가봐요. 하지만 이건 정말 딱인데. One, two, three. One, two, three, four. 바깥에서 하는 놀이는 정말 재밌어. 이런, 판다가 너무 멀리 갔어요. 하지만 타미는 어디 갔죠? 타미가 사라졌어요. 자니, 도와줘. 타미가 사라졌어. 발자국을 따라가면 동굴이 나와. 자니가 말했어요. 여기 안은 너무 무서운데? 하지만 우린 계속 나아가야 해. 타미를 찾아야만 한다고. 아니, 이런, 동굴 요령? 요령이다! 뭐? 근데 타미였네요. 재밌는데, 타미? 하지만 자니는 그렇게 생각하지 않았어요. 덤불 속에 숨자. 돌리가 말했어요. 어디 갔지? 자니가 갸우뚱거렸어요. 아야! 뭐? 원숭이?
정말 짜증나는 녀석들. 그만 싸우지 마. 자니 조심해.